హాయ్ ఫ్రెండ్స్, ఈరోజు మనము వాషింగ్ మిషన్ని ఎలా యూస్ చేయాలో చూద్దాము. అది ఏ కంపెనీ అంటే ఒనీడా, పేరు బాగా కనబడట్లేదు. ఒనీడా 7 kg లిల్లీపుట్ వాషింగ్ మిషన్ని మనము ఎలా యూస్ చేయాలో చూద్దాం. ఇక్కడ సైకిల్ సెలెక్టర్ అంటే నార్మల్, హెవీ, డ్రైన్ అంటే నీళ్ళు వదిలేది, ఎక్కువ దుప్పట్లో వేసే హెవీ కొట్టాలి. వాషింగ్ టైమర్ వచ్చేసి 15 minutes ఉంటుంది. ఒక్కొక్కటి 15 minutes తర్వాత ఆటోమేటిక్ సౌండ్ వస్తుంది. చూడండి ఎలా ఉంటుందో. మనం దీంట్లోకి ఇప్పుడు వాటర్ వేసుకోవాలి. చూడండి ఫ్రెండ్స్, మొబైల్ ఉంది కాబట్టి లైట్ ఆన్ చేశాను. ఇలా ఉంటుంది మొత్తం. సైకిల్ సెలెక్టర్, వాష్ టైమర్, ఇన్సైడ్ చూడండి ఒక్కసారి. మాది పాతది కాబట్టి కొంచెం బాగలేదు, పాచి అందు పట్టింది. ఇప్పుడు దీంట్లో మనం 3/4 వాటర్ వేసుకున్న తర్వాత దాంట్లోకి సర్పు వేయాలి. దీంట్లో మనము సర్పు వేసుకోవాల్సి ఉంటుంది. 2, 3 మనం తీసుకునే క్లాత్స్ని బట్టి మనం క్వాంటిటీ పెంచాలా తగ్గించాలా మన ఇష్టము. 4 వేసాము. ఈ సరుపు మొత్తం మిక్స్ కావాలంటే ఇక్కడ మనం కొంచెం తిప్పుదాము. కొంచెం తిప్పేసరికి చూడండి లోపల తిరుగుతుంది. చూడండి లోపల తిరుగుతుంది. మిషన్ తిరిగే కొద్దీ అది బాగా పురుగు వస్తుంది. మనం ఇప్పుడు దాంట్లోకి మనకు అవసరమైన గుడలన్నీ ఉతకాలనుకున్నప్పుడు దాంట్లో వేయాలి. చూడండి 0, 3, 6, 9, 12, 15 minutes తర్వాత మ్యూజిక్ వస్తుంది. మనం హెవీ అని పెట్టాము, ఎందుకంటే ఇది కొంచెం ఓల్డ్ అయింది కాబట్టి హెవీ అని పెడితే బాగా నీట్గా క్లీన్ చేస్తుంది. ఓకే, మళ్ళీ 15 minutes తర్వాత వస్తాం. హాయ్ ఫ్రెండ్స్, ఇక్కడ చూసుకుంటే మనము 15లో హాఫ్ 7 minutes అయిపోయింది. అంటే నియర్లీ హాఫ్ మినిట్స్ అయిపోయింది. చూడండి ఎలా తిరుగుతుందో. ఇది తిరిగేది ఎలానో తెలుసా? 4 times లెఫ్ట్, 4 times రైట్ తిరుగుతుంది. మళ్ళీ పైకి కిందికి ఆటోమేటిక్గా తిరుగుతుంది. నాకు తెలిస్తే ఇప్పుడు ఆటోమేటిక్ అన్నీ ఆరబెట్టేది అన్నీ ఉన్నాయి. దాంతో పోల్చుకుంటే ఇదే మేలు అనుకుంటున్నా. ఎందుకంటే ఇప్పుడు 15 minutes అయిపోయిన తర్వాత ఈ క్లాత్స్ అన్నీ బయటికి తీసి మనమే నీళ్ళు తీసుకొని ఆరవేసుకోవాల్సి ఉంటుంది. నాకు తెలిసి ఇదే మేలు. మనము ఒక్కొక్కసారి నీళ్ళు వదిలేటప్పుడు ఇక్కడ డ్రైన్ అనే దగ్గర ఒత్తుతాం కదా, అప్పుడు నీళ్ళు ఒక్కొక్కసారి పోవు. అప్పుడు ఏం చేయాలంటే ఇక్కడ ఒక చైన్ లాగా ఉంది కదా, ఆ చైన్ని కొంచెం టైట్గా బిగిస్తే నీళ్ళు అన్నీ పోతాయి. చూడండి చైన్ ఇక్కడ హోల్స్లో బాగా టైట్గా పెడితే నీళ్ళు అన్నీ పోతాయి. సరే, ఓకే ఫ్రెండ్స్, ఇంకా మిగతా హాఫ్ టైం అయిపోయిన తర్వాత వస్తాను. థ్యాంక్ యూ. ముఖ్యమైన విషయం ఏంటంటే ఫ్రెండ్స్, ఈ వాషింగ్ మిషన్ వాడేటప్పుడు, ఈ వాషింగ్ మిషన్ కాకపోయినా ఏ వాషింగ్ మిషన్ అయినా వాడేటప్పుడు దాంట్లో పిన్ సూదులు, కాయిన్స్, రూపాయి బిళ్ళలు అంటే డబ్బులు, కాయిన్స్ వేయకూడదు. వేసారంటే ఒక్కొక్కసారి అది స్టక్ అయిపోయి పని చేయకుండా పోతుంది. మళ్ళీ ఆ కాయిన్స్ అన్నీ తీసేంత వరకు మళ్ళీ ఇంకా పని చేయదు. కాయిన్స్ కానీ ఏమన్నా ఐరన్ పార్టికల్స్ కానీ ఏమన్నా పెద్దగా ఇరుక్కుండేటివి ఉంటే కానీ అది పనిచేయదు. జాగ్రత్తగా మనము అన్నీ ఏవి వేయాలి ఏవి వేయకూడదు అన్నీ చూసుకొని వేయాల్సి ఉంటుంది. హాయ్ ఫ్రెండ్స్, చూడండి ఫ్రెండ్స్, 15 minutes అయిపోయింది కాబట్టి ఎలా సౌండ్ వస్తుందో. ఇది ఒక 5 to 10 seconds ఇలానే సౌండ్ వస్తుంది. మనము కొంచెం 100 meters దూరంలో ఉన్నా కూడా వినపొస్తుంది. చూడండి టైమర్ 0 దగ్గరకు వచ్చింది కాబట్టి సౌండ్ వస్తుంది. ఆగిపోయింది సౌండ్ ఆగిపోయిన తర్వాత లోపల పని చేస్తుందా లేదని చూద్దామంటే ఏం పని చేయదు, లోపల ఆగిపోతుంది. ఇప్పుడు మనము నీళ్ళ తీయడానికి మరియు ఆరేయడానికి కావాల్సినవి చూద్దాము. చూడండి ఫ్రెండ్స్, ఇలా 2 buckets నీళ్ళు తీసుకోవాలి. ఈ నీళ్ళు కొంచెము మసమసగ్గా ఉన్నాయి కాబట్టి ఏం కాదు. 2 buckets నీళ్ళు తీసుకొని ఆ క్లాత్స్ అన్నీ కింద వేసుకొని ఒక్కొక్కటి తీసుకొని 2 times దీంట్లో
2 టైమ్స్ దీంట్లో ముంచి తీయాలి, మళ్ళీ 2 టైమ్స్ దీంట్లో ముంచి తీసేసి ఇంకా ఆరేయాలి అంతే. ఇంకా ఏమైనా డౌట్స్ ఉంటే కామెంట్లో అడగండి. థ్యాంక్ యూ.